ស្ដីអ្នកទាំងអស់គ្នាថ្ងៃនេះអនុស៊ីសូមណែនាំអំពីរបៀប conditioning Nokia 3G របស់ two-bit Nokia យើងចឹងជាដំបូង ឧបករណ៍ ដែលត្រូវត្រៀមមាន laptop computer យួរដៃ ខ្សែ network ជាប្រភេទ ខ្សែ ក្បាល RJ45 software BTS Sign Manager ជា software របស់ 3G Nokia software នេះ យើង អាច ទាញយក ពី FTP server ឬក៏ តាក់ទង ទៅកាន់ technical support NOC ដើម្បី ឲ្យគេ ផ្ញើ software នេះ មកឲ្យ បងប្អូន បាទ ទី 4 គឺ ត្រូវ មាន file conditioning ដែល ទទួល បាន ពី OEM 3G បាទ department 3G គឺ file commissioning នេះគឺបង្កើតឡើងដោយពួកបុគ្គលិកនៅ data របស់ sign 3G នៅក្នុង RNC របស់យើងអញ្ចឹងយើងត្រូវត្រៀម 4 អញ្ចឹងដំបូង ខ្ញុំសូម ប្រាប់ពី របៀប setup IP ហើយនឹង ជាប់ទៅនឹង BBS មកកាន់ computer យើងបាទ setup IP នឹងភ្ជាប់វា បាទ អញ្ចឹង ដំបូង យើង ត្រូវ អំពី របៀប ភ្ជាប់ ទៅ បាទ អញ្ចឹង IP ដែល យើង ត្រូវ ប្រើ គឺ បាទ IP ដែល យើង ត្រូវ ប្រើ គឺ IP យើង ត្រូវ ប្រើ គឺ 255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 
bà bà tọp dân cho bạn hai bà đấy nhưng cho hai bà lấy nhưng xong hai là khi lướng bà tọp cho hai dân tất cả bà dân tất cả set up software này bà software BTS Site Manager và chi bộ phép software sản phẩm support tên năng 3G phần dưỡng và Nokia 3G phần dưỡng bà chân software này được nhóm giấy môn nắng bà nhưng liệu chun môn nắng tha software này bọn môn ạ vô chân phí FTP server nâng tích call support và quốc dưỡng rõ cảm thi tương ốc đại trẻ tôn nâng NLC dưỡng cư dưỡng đặt nâng lên tương ốc và làm bấy nghĩ xưa bọn môn tiên vô pra pra nâng phê thua cả nghiệp à tại bộ bọn môn ạ lọc cho tụng FTP server bản thế bọn môn ạ trẻ tôn tương thang NLC tích call support và làm bấy kế truyền nhà vào phần nâng ỏi bằng và chân top dương ban set up software đấy hái mà nick cứ chia rút icon software đại nhóm dương set up rút và top vì gì vì dương set up rút viên nâng vào hai nơi desktop nơi icon được được rút này bạn và mình rút để chẳng và chính là đặt đọc với USD âm S BTS Site Manager chân và top dương set up hái vì vào hai được rút này hái và dương tìm tiền làm bài job cho thằng làm bài job vì computer dương có cắn cái căn sai và chắc nhầm lọc chốn mà bản đi chia niệm nó thích nên cái chia so với bit em để chơi và bit sai để chơi và đọc suy chi dân và bảo tao bị dân lọc chuyện lớn hay viên là hai tiếng là bây giờ dân lọc chỗ và chắc đặt mấy lọc chỗ vì trang min vay username nâng password nâng IP address và chắc nhóm đồng hai phạm ta user được đánh password được đánh làm bây lọc chỗ bán và và nick cứ chỉ user nâng username nâng này bạn nâng IP rồi bảo ví các bạn chỉ tu tao IP với cái private call bạn đấy bạn được rút bạn đấy chỉ tu tao IP cái private call đấy và username cứ nemo admin và username bạn khởi nháy đấy chẳng thấy password cứ nemo thì khi bàn tay vẫn đồ vì admin đã user chia sọt tôi tặng ngon password là mình là sọt thòng đều chắc nhầm vay vào chỗ đột nó không vay đến dân bàn mơ không nắng bàn chấn password n e m u hai user bà hai hai chắc nhầm chạy khẩn nạch bà tọa vài chơi nhưng chạy khẩn nạch lại đi bà cái IP local vì mình là mối bà default với cứ local là ngay giờ lại vô vì tao hai chạy lợi viện thác khẩn nạch và bật tông khẩn nạch và lâu vía chắp đam cần là chỗ lấy và chân vì bà hai tiếng đôi rụt đi tiếp và mình này tha dương thì tiêm và dương chạy lơ bật tổng asset đã bài dương chỗ ta cần xài dương và ní vì chạy mà tổng rồi đạp dương dương tổ lọc dương ở chỗ tới dương cancel với cháu và chân chạy lơ asset đã bài chỗ bà lấy những chỗ bà này bà này bà tập vì vì lọc chỗ hai viên bà hai bà tông gần đây được dưỡng được dưỡng khơi ní hai viên chạy lỡ không được nhiều mà đòn tiếp mà không được nhiều lắm chạy lỡ bà tông không được nhiều gì bà ní cứ chia sai để dưỡng gần đây chỗ bà bị suy chia để dưỡng gần đây chỗ bà ní cứ vì bà hai được khơi cho rắm và chẳng vì vì khóc nếp vì thu chi mà tận tuổi và commissioning cần làm chơi để thu chi đại bà bây giờ những bom bồn thuộc ra bị đại flexi là ngay và đội khnhi bà còn là bị áp cái chi strategy bà chịu phải được khnhi chăng tâm bay commissioning vía cứ dừng mơ tàu khoảng này còn chơi đại dương và áp cả lòng chơi thì bà cứ được mạo hiểm scroll đến virus đấy bà đúng chưa mơ biết thằng commissioning bà cái đã soi dương tiện là commissioning và chơi lớp biết thằng commissioning và chúng ta bây giờ chơi lớp phần business hai viên đồng bạc hai này ở dân chơi được option của học buồn ở dân tàu cá của pet của business và dân trong con vịt của pet mỗi nè có vấn đề tầm ra ca đại dân xâm lập ra cứ mình tập mỗi tề của ấy buồn đi cứ chia tam plan là boss btc tại công đoạn đại dân ra cứ dân vô tên là option plan chơi được plan
บ้างบ้างเป็นแพลนอาจจะอาจจะเลือกบุญจำนวนมวยนะบางตาคือตำรอยังเธอเลือกแพลนแต่มวยเดี๋ยวบ้างแพลนจะเลือกแพลนหายจังยังเมื่อกลางกับบิชเนงฟาลสองกันนะให้ฟาจังตำรอยังตำรอฟาลกับบิชเนงในตัวบางปีอันดุสียามอ่อยเยอะบ้างฟาลนั่นคือฟาลระบบสายได้ยังโจนั่งจังยังจะตัวฟาวกับวิชินิงนั่งไงบ่าจังยังโยปราเสอร์บ่ายังตัวบ่าวิบะฮานเยอะๆอันปีติดตั้งฟาวนาได้ยังดักบ่ายังตัวนั่นเลือดได้สต็อปได้ยังดักบ่าได้สต็อปจังยังตกฟาวนั่นเลือดได้สต็อปในห้องฟูเดอร์นั่นคือฟูเดอร์คิวแทงจังบ่าจังยังโรบ่ายังจำนักน้องเยอะจังฟาวระบบคอมมิชชั่นนิ่งฟาวคิวเป็ดฟาวสิบบาทเป็ดฟาวสิบบาทคอมมิชชั่นนิ่งเยอะคิวเป็ดฟาวสิบเนี่ยจังจุดใดยังปลายคิวฟาวสิบจังยังตัวโรคิวเป็ดฟาวสิบบาทอันนี้คิวเป็ดฟาวสิบยังไงเนี่ยนี่คอมมิชชั่นนิ่งสตรีจิตแต่บาทจังยังเจริญนางหายบาททางสตามไลฟ์วีดีโอมาหันกันในระบบสายในระบบไอพีชั่วสายชั่วเอบาทต้องออกมาไอดีเป็นสายมีหนึ่งอ๋อจังยังเจ็ดยูปีอ่ะโอเพนบ่าต่อมอยังเราจะนิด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 บ่านิดหายบ่าน้ำเราหมักเตียงนี่คือวิบะฮานเยอะเยอะยังไอวิวพารามิเตอร์ได้เมียนต่างมานักนองฟาร์นั้นยังไอเมื่อต่อบ้านยังไอเซวิตกับบ้านบ่าจะเจ็ดบอกโอนไออาทางเทรนไลน์นี่คือสำหรับยังทุกการบรรจุเวียนไปคอมมิชชั่นหนึ่งมาจังยังสั้นการนั้นจุดเลยนั่นคือมีนายังยังจับดามคอมมิชชั่นหนึ่งไงจังยังจุดดามไปจับดามการคอมมิชชั่นหนึ่งมันเยอะไปจุดเลยนั้นสั้นปารามิเตอร์บัดจังยังลงจำโฮต่อเวียนจับสองครบจังสอบไปเจาะมองดองเทธารอดฟ้าแต่ยังโยมอลคอมบิชันนิ่งไซน์ในมือมือคือตรวจการทำวิจัยฟาร์บอสไซน์นั่นรวมนับไปน่าแต่ยังคอมบิชันนิ่งคอร์ที่มีปัญหามันอาจเอาคางอันโนอันโนซีอันโนอัมคอนเนคติวิมอลมองมองการไซน์หนึ่งบานเตยคือมันจะตัดวิเคราะห์พารามิเตอร์นั่นเลยนักน้องอันอันซีจังวิกำปองแต่จับดามคอมบิชันนิ่งไงบางยังเมื่อเคยดูดูครั้งนี้จะมีในท่าเรานี่สายกระโปรงจะจับตามรีสตาร์คือกระโปรงการดำเนินการรีสตาร์นับไปได้ยังคอมมิชชั่นนิ่งจังจำเขาแต่วิธีสตาร์จับสกรูปดีคอมพลีทตอนถึงนาทีบุญเลยบ้านนี้วิ่งหนังบะฮันการก็บิสเนสจับสกรุปวิ่งหนังบะฮันบะตองมายังดึกขนมนี้บ้าให้ยังเมืองช่วยนายนี้วิ่งดัดคอมพลีทบ้าอยากเป๊ะบุญนาทีมาบุญนาทีมวยบิสนาทีบ้าเช่นใจเราบะตองสุขคอนยูนเตียดบ้าถ้ายังตรวจจุดนี้บ้าเตียดในเตียดบ้านี้บ่าบ่านี่คือชีพบ่ามาเตอร์ขนมฟาร์มคอมมิชชั่นนิ่งยังเหมือนนั่งบ่าจังยังเมียนขนมต่างอ๋อจังคล้ายยังจดต่อปีนี้บ่าจังไปตีนเตี้ยสู้ยังทางจังจังเซลล์หรือมันจังเซลล์นู้นบ่าระมาเตอร์ต่างอ๋อนี่มาจังยังหมดเซลล์ไปยังจดยังดันเซลล์บ่าแล้วยังคอมมิชชั่นนิ่งจับสกรูปหายบ่าต่อปีคอมมิชชั่นนิ่งจับสกรูปบ่ายังตีนเตี้ยใช้ตัวเลเวอร์สันหรือบ่มิดเอ็กซ์ในเทียบพาวิจิเวอร์ซันประเภทนั้นบ่าจังประตอบที่ยังใช้อินฟีเวอร์ซันเช็คเวอร์ซัน
the wall. ຈັ່ງຍັງໃຊ້ເວຍບາດຈັ່ງຍັງສັດອັບຊອຟແວຍນີ້ໃຫ້ອໍຫາຍຕາມສົບໂຕວ່າເຈົ້າຈະປາງຄືຍັງໃຊ້ເວີຊັນນີ້ບາດບາດຈັ່ງດັບໃບໃຊ້ເວີຊັນເວຍບາດຈັ່ງເວມັນຄອກນີ້ປີທຸກຈີແດ່ໂດຍຄືສັນເວຍບາດຈັ່ງເວມືເລີເລີປຽກຖາຊອຟແວຍບາດຈັ່ງຍັງໂຈຕໍ່ການປຽກຖາຊອຟແວຍນັ້ນບາດລະບຽບໃຊ້ເວີຊັນບາດຈຸດເລີຊອຟແວຍບາດໃຫ້ຢູ່ປຽກຖາ SW เวอร์ชันมีในทางซอฟต์แวร์เวอร์ชันบ่าจุดเลือกนั้นให้วินมาหันเตียงโดยเคยลองรูปนี้บ่าบ่าเจ้าเวอร์ชันนี้บ่าบ่านี้เมื่อของมายังจะอ่อนนี้คือเวอร์ชันไหนวิ่งกับปงปลาคือใบสามมวยบ่าจังวิจิเวอร์ชันจัดจังยังต้องอัปเดตวิอัตโตจีเวอร์ชันใหม่คือใบร้อยเก้าสิบใบก็ตัวอีกบ่าจัง เวอร์ชันนี้คือโดจะเรียงรอเป็นเราไปดาเมนเวอร์ชันใหม่อัปเดตอันนี้นั่งปรับกำลังดาวบอกโอ้ตอนนี้ทำไมแข่งเวอร์ชันนั่นต่อบ่าจังเวอร์ชันนี้มีสำคัญของการอัปเดตปอมเมียนหรือก็ยังทิศหรือทำไมอัปเดตเราแต่ตาแบบนี้บ่าเวอร์ชันนี้บ่าจังยังทำเราไอ้บ่าอัปเดตเวอร์ชัน บ่าจังระเบียบอัปเดตเวอร์ชันนั้นคือโจโดยเนี่ยมันใช้เวอร์ชันบ่าโจต้องโซเวียนดังได้บ่าจังยกเปลี่ยนท่า update version to bit assign บ่านี่ update software to bit assign บ่าจังยกจุดระเบียบนั้นบ่าจังวิบ่าหายนับเตียงนี้ update software to bit assign บ่าจังยังทำไปเอายังจับดันนาคา update software บ่าจังยังเมื่อเราเลือกเปลี่ยนท่า select file นี่คือ ดำเนินการยัง select รู file ติดตั้ง version ทำไมระบบซอฟต์แวร์ bit as ยังนั้นบ่า version bit as ทำไมนี่คือยังจะต้องอ่านโยนเอาเลย FTP กับบ้านนั้นจะต้องต่ออนุสีกับบ้านทำไมเก็บเช่ามาเอาจังยัง select ยังอันนั้นปิดนั้นปิดตา select file นั้นระบบเรียบร้อยเรียบร้อย version อันยังได้ยังจังปลาจัง file อันยังตกนั้นคือยังตกเลย stop มาจังบอกโอนเรื่องเลยกันไลน์ได้บอกโอนตกฟาร์มนั้น สายนิ่มตกเลยได้สต็อปยิ่งตัดเลยได้สต็อปบาร์ยิ่งตกเลยฟูเดอร์คิวแทงบาร์จังยิ่งตกเลยฟูเดอร์นี้เวอร์ชันนี้บาร์จังบาร์เวอร์ชันบาร์นี้เวอร์ชันทำไมบาร์นี้เวอร์ชันทำไมเวอร์ชันจักคือเหมือนนั้นคือใบสามมวยนั้นที่เวอร์ชันทำไมใบกาใบบาร์นี้บาร์เลยฟูเดอร์นั้นบาร์จังจำน้ำประเภทไฟล์จะร่างของออกบาร์ของฟูเดอร์นี้บาร์ยิ่งโยต่อไฟล์แต่มวยได้บาร์คือไฟล์ทาร์เก็ต บีดีบ่าแทร็กบีดีดับเอ็กซ์เอ็มเอลบ่าโดยไฟล์ระบบคอมพิวเตอร์นี่ยังได้หรอกตัวนี้คือดับเอ็กซ์เอ็มเอลบ่าบ่าเช่นยังเมื่อนี้ตัวนี้ใบร้อยเก้าสิบใบบ่าเปอร์เซ็นต์จังกระไรบ่าบ่ายังคงบ่าเช่นยังแทร็กเลือกฟังนั้นยังโอเคบ่าเช่นยังจับดามจดเลือกเปลี่ยนท่าอัปเดตนำใบจับดามอัปเดตซอฟต์แวร์บ่าเช่นยังรอจามรอดาวีจับสับกรุบการอัปเดต นับไปได้อัปเดตวีนังดำเนินการรีสตาร์ทบิตไอเยอะมาลองเทียบจังยังจะต้องโยโซเวียตไม่พอระบบบิตไอเยอะตามเยอะ FTP server หรือก็จะต้องการอนุสี บาร์ไลน์นี้สายจับปงจะจับดันรีสตาร์ทได้ยังไงเมื่อนั้นเลยนะยังยังจำโมดเดลอัปเดตจับสมครุฑ
แล้ววีรีสตาร์ทจับสับกรุ๊ปให้วีนั่งคอนเนคออโต้ให้ยังจับออโต้แล้ววีจับสกุลไว้วีบันโลดประตองอะไรยังบาดเจ็บยีโลดแตงมวยยังจุดคนเดียวบาดเจ็บยังจุดเลนนั่งปิดคนเดียวนั่งบาดต่อมายังเอ็กซิสคลองนั่งลองวีบาดเจ็บยังจับดังทาวเวอร์ซันแต่ยังอัปเดตนั่งบาดตรำตราหายในบาดคือเวอร์ซันใบกายสับใบนั่งตรำตรานั่งยังโจดใช้เดินใหม่นั่งนอนเตี้ยบาดจนสองวีอ่ะเวอร์ซันไอ้สตาร์ทบิลด์เวอร์ชันแต่ยังโดนจำบาร์ลูบาร์พี่บาร์ไฮเนี่ยบาร์นี่เวอร์ชันบาร์มอนนั้นคือยังใช้เคยมันแมนเวอร์ชันนี้แต่บาร์คือเวอร์ชันจำมาแล้วพี่ล้างเวอร์ชันทำไมคือใบร้อยการสับใบจังตรมตรังจังการคอมพิวชันนิ่งระบบซีจีโนกี้ให้นังการอัปเดตซอฟต์แวร์บางจับสับกลุ่มหายบางจังออกคนบอกว่าได้จำนายเป็นตามไกด์ไลน์หรือว่าเอ็นโอซีส่วนบอกว่าจะนั่งออกนังการนี้